저희 다이소에 스프라켓 청소 세정제를 좀 하나 사러 왔습니다. 스프라켓 청소를 좀 깨끗이 한번 해보도록 하겠습니다. 아, 찾았다. 가격은 2,000원 돼 있네요. 2,000원. 결제 수단을 선택해주세요. 확인해주세요. 네. 아, 결제 완료했습니다. 오늘 제가 그 자전거 2대를 갖다가 오늘 이제 좀 스프라켓하고 체인 청소를 좀 할 거예요. 그래서 한 대는 그 MTB고 한 대는 로드입니다. 그래서 이제 하나 이제 MTB부터 먼저 할 거고요. 오늘은 제가 이제 그 스프라켓을 이제 분리를 해서 이렇게 좀 정비를 하려고 그랬는데 좀 시간도 좀 필요하고 해서 이제 간단하게 약식으로 요 이제 다이소에서 2,000원 주고 사갖고 온 그 디크리셔의 그 성능이 어느 정도 되는지 한번 좀 여러분들도 한번 보시게끔 제공하는 컨텐츠이기 때문에 한번 쉽게 청소가 되는지 안 되는지 저도 되게 궁금합니다. 그리고 여러분들의 그 궁금증을 좀 풀어드릴 수 있는 거기 때문에 한번 좀 먼저 시행을 해보겠습니다. 그 영상이 좀 도움이 됐으면 좋겠습니다. 오늘 제가 준비한 거는 이거 다이소에서 요 2,000원에 파는 거예요. 이거 다이소 2,000원. 다이소 표 2,000원짜리 디크리셔. 제가 이거 그래도 아무데나 막 기름을 쏟아지면 안 돼서 좀 갖다 대고요. 기름 떨어지니까. 요 제품이 완전히 끝내주는 거예요. 요거 아주 예술입니다. 이걸로 브롬톤 청소를 해줬어요. 이 제품으로. 근데 브롬톤 그 체인하고 스프라켓이 엄청나게 깨끗해졌어요. 근데 깜짝 놀랐습니다. 그래서 과연 오늘 다이소표 2,000원짜리 디크리셔와 이 제품의 그 차이를 한번 좀 느끼게끔 한번 해드리겠습니다. 그래서 일단 먼저 이걸로 해서 깨끗하게 되면은 그냥 스톱할 것이고 안 됐을 때 이걸 더 추가적으로 하겠습니다. 다이소표 2,000원짜리 이제 뿌리겠습니다. 그냥 약식으로 하는 거기 때문에 스프라켓 위에다 그냥 바로 뿌리겠습니다. 그리고 풀리 쪽 원래 여기 뿌리지 말라고 그러는데 이렇게 근데 오늘은 그냥 간단하게 하는 거기 때문에 이렇게 정리를 해 보겠습니다. 어느 정도 성능이 나오는지. 체이닝 쪽도 때가 많이 낀다고요. 이게 생각보다 때가 많이 낍니다. 그래서 바깥쪽에 먼저 다 뿌려주고, 자, 반대쪽 이제 이너 쪽. 오, 저희 때국물 떨어지는 거 보셨나요? 기름때 저 옷에 지금 시커멓게. 오, 2,000원짜리 다이소표 이것도 성능이 좋은 것 같네요. 1,000원짜리 다이소표 디크리셔도 성능이 상당히 좋아 보입니다. 지금 여기 떨어진 기름때가 지금 디크리셔를 뿌리기만 했는데도 아무것도 문지르지 않았어요. 지금 웨이스로 문지르지 않았는데, 걸레로 문지르지 않았는데도 뚝뚝 떨어집니다. 지금. 자, 여기 스프라켓 쪽도 더 뿌리겠습니다. 두고 이렇게 뿌리고서 한 5분 정도 좀 있다가 한번 이제 걸레로 문지르겠습니다. 자, 이제 작업을 하긴 했는데 이거 어느 정도 이제 그 성능이 나올지 좀 궁금한데, 지금 이렇게 보시면 이 걸레에 지금 이렇게 가만히 세워놨는데 이렇게 시커멓게 됐습니다. 깨끗했던 걸레가 이렇게 지금 많이 지저분해지네요. 이게 흘러내려요, 그냥. 자, 여기 스프라켓 쪽에 보면 약간 덜 빠진 데가 있죠. 그래서 이제 좀 제가 고성능으로 생각하고 있는 디크리셔를 더 추가적으로 뿌려보겠습니다. 이렇게 노즐을 연결을 해줘야 됩니다. 이거는 스프레이 방식으로 돼 있어서 벌써 좀 틀리죠, 느낌이? 여기 가격이 한 통에 9,300원인가 그 정도 하는 것 같아요. 자, 실컷 뿌려놨습니다. 이제
네. 자, 이제 두 가지 다 뿌렸어요. 확실히 그냥 자동적으로 벗겨지네요. 자동적으로. 완전 은빛으로 바뀌기 시작합니다. 지금. 로드 한번 또 뿌려보겠습니다. 로드는 지금 엄청나게 지저분해요. 이게 제가 여기 스프라켓 이런 데다 정비를 잘 안 하고 타는 스타일이라 그래서 조금 상태가 안 좋습니다. 지금 현재 상태가 이렇게 시커멓습니다. 그리고 풀리하고 체인 상태도 보시면 완전히 그냥 때가 시커멓죠. 이거. 이런 상태에서 요거는 한번 제가 일단 2,000원짜리 먼저 뿌리겠습니다. 2,000원짜리 스프라켓부터 뿌릴게요. 여기는 밑에다 뿌려야 되겠다. 위쪽에다 뿌려야지 안전하죠. 베어링 데는 될 수 있는 대로. 이것도 때국물은 그 기본 카본 때는 잘 벗겨지는 것 같네요. 이게 막 뚝뚝 떨어지네요. 뿌리니까. 2,000원짜리도 어느 정도는 잘 되는 것 같습니다. 이게 이제 많이 떨어져서 이제 이걸로 한번 닦아 보겠습니다. 이거는 티슈예요. 물티슈. 와, 이게 때 벗겨지는 게 잘 벗겨지네요. 두 가지 다 뿌려놨더니. 똥이 막 떨어져요. 똥. 여기 똥. 막 떨어지네. 똥. 웬 담배꽁초가 있어? 막 똥이 떨어져요. 풀리가 원래 풀리 쪽에 똥이 많이 끼더라고 이게. 오우 새카매져. 근데 잘 떨어지네요. 확실히 그 디그리셔 뿌리고 이따가 끼니까. 무릎이야. 아우 무릎이야. 확실히 작업대가 있어야 돼요. 이게 지금 해보니까 엄청나게 지금 무릎이 아픕니다. 잘 벗겨지네요. 일단 자, 칫솔로 물 뿌려봐서도 되는데. 지금 반짝반짝해지는 거 보이시나요? 하얘지는 거 보이시나요? 반절은 지금 하얘졌습니다. 야, 이래서 이게 소리가 났구나. 건들건들 하면 안 돼. 자, 지금 2,000원짜리 갖고만 뿌려놨는데 때가 안 빠졌어요. 그래서 다시 마무리로 이걸 한번 딱 더 뿌려 보겠습니다.
끝. 자, 이제 물칠도 안 하고 기름 한번 칠하겠습니다. 힘들어서 안 되겠어요. 3바퀴 반. 1바퀴, 2바퀴, 3바퀴 반. 끝. 기름칠 끝. 자, 1바퀴, 2바퀴, 3바퀴. 기분이 다 4바퀴. 끝. 기름칠까지 마무리. 그 스프라켓하고 체인 다이소에서 구매한 2,000원 주고 구매한 그 디크리셔 이용해서 처음에 그 스프레이를 이제 뿌려놨는데 좀 청소가 덜 되는 것 같아갖고 좀 요 제품으로 제가 그 추가적으로 더 뿌려갖고서 작업을 했습니다. 그랬더니 좀 많이 상태가 양호해진 것 같아요. 그래서 저는 이걸 추천하기보다는 본인이 이제 그 손으로 직접 또 청소를 열심히 하면 그 다이소에서 파는 2,000원짜리 가성비 좋은 2,000원짜리 그것도 괜찮은 것 같아요. 가성비가 좋은 것 같습니다. 생각보다. 요거는 지금 거의 10,000원에 가까운 금액에 인터넷으로 구매할 수 있고 9,300원인가 이렇게 하는 것 같아요. 그리고 지금 요 지금 2,000원 다이소 2,000원짜리도 상당히 좀 상태가 완벽하지는 않지만 그 어느 정도는 좀 커버가 되는 것 같습니다. 지금 청소가 돼 있는 상태를 한번 보세요. 아까하고 지금 비교해 보시면 좀 많이 반짝반짝하죠. 완벽하지는 않습니다. 지금 이제 물 청소는 하지 않았고 지금 이제 디크리셔 뿌리고 그냥 그 물티슈로 지금 닦은 상태로 지금 현재 보여지는 겁니다. MTB도 지금 여기 보시면 MTB는 지금 깨끗하게 지금 잘 닦였어요. 반짝반짝. 자, 오늘 이제 결론입니다. 결론. 샵 같은 데 가고 의뢰해서 이렇게 그 청소하시는 것도 깨끗하고 좋지만 조금 이제 그 이렇게 비 오는 날이든지 이렇게 쉬시는 날, 라이딩을 이제 불가항력적으로 못하는 날 가까운 다이소 가셔갖고 2,000원짜리 디크리셔를 사다가 저는 오늘 이제 그 뭐 안쪽에 뭐 베어링 이런 거 신경 안 쓰고 그냥 막 뿌렸습니다. 뿌려가지고서 지금 청소를 했고요. 하니까 어느 정도는 이제 그 기름때가 제거가 돼서 좀 한 80% 이상은 좀 상태가 좋아진 상태입니다. 그래서 여러분들도 요렇게 해갖고 타면은 일단은 성능은 어떨지 몰라도 기분이 좋아서 더 자전거를 잘 타게 될 것 같습니다. 그래서 가성비 좋은 다이소 2,000원 디그리셔 적극 추천합니다. 여러분들 생각 판단에 맡기겠습니다. 선택은 여러분들의 몫입니다. 여러분들께서 알아서 선택을 잘 하시기 바랍니다. 저는 추천을 드리겠습니다. 자, 이상입니다. 다음 영상 또 알찬 내용을 준비해서 여러분들에게 다가오도록 하겠습니다. 감사합니다.